గోవా ఆర్గానిక్స్ వారి స్కిన్ కేర్, హెయిర్ కేర్, వెల్నెస్ ప్రొడక్ట్స్ కోసం ఏపీ, తెలంగాణలో డిస్ట్రిబ్యూటర్లు కావాలను వివరాలకు స్క్రీన్ పైన ఉన్న నెంబర్ కి కాల్ చేయండి. ఆంధ్రప్రదేశ్లోని కొన్ని ప్రాంతాల్లో మే 15న పిడుగులతో కూడిన వర్షాలు కురవనున్నాయి. అల్లూరి సీతారామరాజు, నెల్లూరు, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాలో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి వర్షాలు కురిసే అవకాశం ఉందని ఏపీ రాష్ట్ర విపత్తుల నిర్వహణ సంస్థ వెల్లడించింది. గురువారం నాడు శ్రీకాకుళం, విజయనగరం, పార్వతీపురం మన్యం, అల్లూరి సీతారామరాజు, అనకాపల్లి, కాకినాడ, తూర్పుగోదావరి, పశ్చిమ గోదావరి, ఏలూరు, కృష్ణా, ఎన్టీఆర్, గుంటూరు, బాపట్ల, అనంతపురం, శ్రీ సత్యసాయి, అన్నమయ్య, చిత్తూరు జిల్లాల్లో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి వర్షాలు కురిసే అవకాశం ఉందని ఆ సంస్థ ఎండీ రోణంకి కూర్మనాథ్ తెలిపారు. ఉరుములతో కూడిన వర్షం పడేటప్పుడు ప్రజలు అప్రమత్తంగా ఉండాలని కూడా హెచ్చరించారు. పొలాల్లో పనిచేసే రైతులు, వ్యవసాయ కూలీలు, పశు, గొర్రెల కాపరులు చెట్ల కింద గాని బహిరంగ ప్రదేశాల్లో కానీ ఉండదని సూచించారు. మంగళవారం సాయంత్రం 5 గంటల నాటికి ప్రకాశం జిల్లా కనిగిరిలో 43.5 మిల్లీమీటర్లు, గుంటూరు జిల్లా ఫిరంగిపురంలో 34 మిల్లీమీటర్లు, ప్రతిపాడులో 33 మిల్లీమీటర్లు, అల్లూరి జిల్లా జీకే వీధిలో 30 మిల్లీమీటర్లు, ఏలూరు జిల్లా కొయ్యలగూడెంలో 29 మిల్లీమీటర్లు, నంద్యాల జిల్లా ఆత్మకూరులో 25.5 మిల్లీమీటర్లు, మంగళగిరిలో 25.5 మిల్లీమీటర్లు, పల్నాడు, అమరావతిలో 19.5 మిల్లీమీటర్ల చొప్పున వర్షపాతం నమోదైందని అన్నారు. అయితే బుధవారం శ్రీకాకుళం 9, విజయనగరం 12, అల్లూరి సీతారామరాజు 3 మండలాల్లో వడగాల్పులు వీచే అవకాశం ఉందన్నారు. మంగళవారం నాడు అల్లూరి సీతారామరాజు జిల్లా గంగవరం, తిరుపతి జిల్లా రేణిగుంటలో 40.6 డిగ్రీల సెల్సియస్, వైఎస్ఆర్ జిల్లా సిద్ధవటంలో 40.3 డిగ్రీల సెల్సియస్, తూర్పుగోదావరి జిల్లా సీతానగరం, ప్రకాశం జిల్లా మార్కాపురంలో 40.2 డిగ్రీల సెల్సియస్, ఏలూరు జిల్లా పోలవరంలో 40.1 డిగ్రీల సెల్సియస్ అధిక ఉష్ణోగ్రతలు నమోదైనట్లుగా వెల్లడించారు. సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి.